시끄럽고 그래도 우리 그분들 위로하기 위해서 가서 열심히 태극 들고 그분들 위로해주는 의미에서 오늘 행진을 한번 다시 한번 더 열심히 해보도록 하겠습니다. 대구경제 박살내는 문재인은 사퇴하라! 사퇴하라! 대구경제 박살내는 문재인은 사퇴하라! 죽을 뻔했습니다. 자, 좋습니다. 대구에 계시는 우리 일반 시민 여러분, 문재인이는 온통 머릿속에 김정은밖에 없습니다. 국민들의 삶이 어떤지, 국민들 돈 잘 벌어가는지, 국민들의 먹거리는 어떤지 이런 거에는 전혀 관심이 없습니다. 오직 북한의 김정은 대변인 노릇, 김정은 애완견 노릇한다고 대한민국을 버리고 있습니다. 우리 보수의 성지 대구만이라도 정신 바짝 차리고 대한민국을 지키기 위해서 좀 싸워야 됩니다. 자, 신호가 잡혔네. 자, 음악 1절만 듣고 다시 돌아오도록 하겠습니다. 진실에 대해서 여러분들께 말씀해 올리겠습니다. 박근혜 대통령이 대기업으로부터 돈을 받았다는 게 무죄로 판결났습니다. 여러분 알고 있습니까? 그런데 문재인이가 북한에 다 퍼준다. 여러분 제 말이 맞습니까? 이게 진실입니다. 그리고 세월호 7시간 동안 정의대와 미래를 나눴다. 이거 뭐로 나왔습니까? 가짜 유수라고 법원에서 판결이 나왔습니다. 문재인이가 공산주의라는 거 여러분 제 말이 맞습니까? 이게 진실입니다. 북한에 문재인이가 다 퍼주고 있습니다. 이게 진실입니다. 여러분 제 말이 맞습니까? 지금 박근혜 대통령 재판이 계속 이루어지고 있는데 재판은 하면 할수록 가면 갈수록 깨끗하다라고 판결이 나오고 있습니다. 그런데 언론에서는 악의적인 보도로 문타지를 하고 있습니다. 지금 문재인 대통령이 말하기 싫어. 문재인 그자는 북한의 대변인 노릇을 하러 유럽으로 출국했습니다. 아니 김정은이는 입이 없나 뭐 말을 뭐하나. 지가 교환보고 오락하면 되지. 와 한나라의 대통령을 시켜가지고 그 질환병을 들고 있노. 문재인이가 대한민국 대통령이 문재인 됩니까? 다시 한 번 더 외쳐보겠습니다. 문재인, 김정은의 애완견 문재인은 사퇴하라! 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 김정은의 애완견 문재인은 사퇴하라! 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 대한민국 팔아먹는 문재인은 사퇴하라! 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 대구경제 아장하는 문재인
우리 청년들 취업 이런 거 관심 없습니다. 우리 대한민국 가정의 행복 이거 관심 없습니다. 오직 국민들 세금 뜯어내서 북한에 다리 놔주고 땅 놔주고 공장 만들어주고 이 생각밖에 없는 게 지금 대한민국 문제가 아닙니까 여러분? 지금 우리도 죽겠습니다. 하루하루가 우리 국민들이 지역을 내리는데 문재인은 오직 북한의 표를 정밖에 압니다. 여러분 이거 막아내야 되는 거 아닙니까? 우리가 싸워서 문재인을 끌어내지 않으면 대한민국 제 생각에는 2, 3년 안에 문제가 있습니다. 여러분 보트 타고 태평양을 해낼 수도 있습니다. 여러분 제 말이 맞습니까? 그리고 우리 PK 대구 너무너무 순진하고 착하고 멍청아리만큼 착한 대구 시민 여러분, 국가 예산 전략으로 다 가고 있습니다. 대구에 내려오는 게 없어요. 그런데도 대구의 젊은 놈들은 문재인이 우리 대통령 이렇게 시키고 있습니다. 이게 멍청한 겁니까? 착한 겁니까? 멍청하죠? 이제 우리가 대구 시민들을 깨워야 됩니다. 그리고 대구를 지켜내야 되고 대한민국을 지켜내야 천천히. 자, 교통에 불편해드려서 저쪽 아이고 예 고맙습니다. 예 고맙습니다. 자, 우리는 지금 대구 보수의 심장 대구에서 우리 서민들의 성지 서구시장으로 행진하고 있습니다. 문재인 대통령은 대통령이 가는 경험한 뒤에 전라도만 찾아갔지 대구의 심장 서구시장은 한 번도 방문 안 했습니다. 전라도 대통령입니까? 아니면 대한민국 대통령입니까? 서구시장에 와가지고 우리 서민들 손도 못 잡고 상승이 불안도 하나 사고 이래야지 대한민국 대통령이지. 이거는 온통 북한에 다 퍼주고 남들은 저를 퍼주고 중국 장태한테 가가지고 얻어 터지고 어떻게 이게 대한민국 대통령이라고 말할 수 있습니까? 북한한테 다 퍼주는 문재인은 사퇴하라! 서문시장이 다 죽었습니다. 문재인 대통령 머릿속에는 북한의 김정은이밖에 없습니다. 서문시장 상인이 죽든 말든 우리 서문시장에서 자영업하시는 분들이 죽든 말든 아무런 관심이 없습니다. 북한에 보호하는 생각, 공장 만들어줄 생각밖에 안 합니다. 대한민국 국민이 지금 다 들어가고 있는데 북한에 다 퍼줄 생각밖에 안 합니다. 어떻게 그 사람이 대한민국 대통령이라고 말할 수 있습니까? 김정은의 애완견 문재인은 사퇴하라! 북한에 다 퍼주는 문재인은 사퇴하라! 대한민국 경기에 폭망시키는 문재인은 사퇴하라! 쪽팔려서 못 살겠다! 문재인은 사퇴하라! 아니, 한 나라의 대통령이라는 사람이 다른 나라 정상들과 면담을 하는데 인사말도 몰라가지고 A4지에 적어서 다니고 인사하는데 이게 쪽팔리는 대통령 아닙니까? 쪽팔려서 못 살겠다. 문재인은 사퇴하라. 우리 서민들은 매일매일이 지옥입니다. 어떻게 하면 우리 새끼들 학업이 마찰까? 어떻게 하면 오늘 저녁에 반찬 애들 고기 먹일까? 그거 생각하면서 하루하루를 버티고 생활하고 있는데 문재인이는 여러분들이 피땀 흘려 낸 세금으로 북한에 김정은이 똥구멍 빨아준다고 모든 것을 다 퍼주고 있습니다. 여러분들의 세금이 북한으로 다 흘러가고 있습니다. 여러분 이거 막아놔야 됩니다. 이거 안 막으면 대한민국 경제 3년 안에 아프리카 후진국보다 못하게 망할 수도 있습니다. 여러분 서문시장 상인 여러분 저희와 같이 지지해 주시고 그리고 문재인 타도에 앞장서 주실 것을 간곡하게 다시 한 번 더 부탁해 올리겠습니다. 자, 오늘 이렇게 행진을 아무 사고 없이 이렇게 다 같이 해주신 우리 태극 애국동지 여러분 너무너무 고맙고 너무너무 감사합니다. 자, 저희
대구 발월당에서 매주 토요일 오후 2시에 낙동강 전선 사수작전 태극기 집회를 동아쇼핑 광장 앞에서 그렇게 진행하고 있습니다. 우리 대구 시민 여러분, 저희와 같이 대구를 살리는, 아니 대한민국을 살리는 그런 태극기 집회에 많은 참여, 많은 관심 부탁드리겠습니다. 손석희가 뉴스에서 나와서 태극기 든 사람들은 목욕하고 오면 5만원, 유모차 끌고 오면 10만원이라고 거짓말을 썼습니다. 요게 가짜 뉴스입니다, 여러분. 요게 가짜 뉴스. 저희는 우리 돈 써가면서 4시간 쪼개가면서 태극기 들고 그렇게 싸우고 있습니다. 손석희는 태블릿 PC로 사기를 쳐서 박근혜 대통령을 탄핵시키는데 1등 공신이 됐습니다. 저희는 진실과 정의를 위해서, 그리고 박근혜 대통령의 명예회복을 위해서 끝까지 싸웁니다. 여러분, 제 말이 맞습니까? 대통령은 석방하라! 죄 없는 박근혜 대통령을 즉각 석방하라! 국민한테 사기치는 문재인은 사퇴하라! 김정은한테 답해주는 문재인은 사퇴하라! 자, 우리 서민들의 성지 서문시장에 왔으니까 우리 애국 가수 대사단 이영남 대표님의 뿐이고 노래 한 곡 듣고 집회를 다시 한번 이어가 보도록 하겠습니다. 자, 대한민국 대통령 박근혜 대통령을 묻고 가자, 잊고 가자, 이런 미련하고 어리석은 사람들이 있습니다. 여러분, 대대지도 자기 주인을 알아봅니다. 어떻게 사람이 그런 짓을 할 수가 있습니까? 이 나라의 대통령은 박근혜 대통령입니다. 여기
자, 대구 애국전사들이 있으면 마산 애국전사도 있습니다. 자, 우리 정말로 피 끓는 연설을 잘해주시는 마산에서 오신 대덕화 애국전사님 모시겠습니다. 여러분 뜨거운 박수 부탁드리겠습니다. 예, 존경하는 서문시장 상인 사장님과 그리고 서문시장을 애용하시는 우리 대구 애국 시민 여러분, 각자 자기를 위해 큰 박수 한번 부탁드리겠습니다. 예, 박수 안 치는 사람 뭡니까? 대한민국 사람 아닙니까? 기가 없습니까? 박수 한번 치세요. 여러분, 여기는 박근혜 대통령과 박정희 대통령의 고향입니다. 여러분들이 일어나지 않으면 대한민국은 절대 일어나지 않습니다. 왜 여러분 무엇 때문에 머뭇머뭇하고 있습니까? 일어나세요. 여러분, 하루 장사를 하지 않더라도 서울에 가서 태극기를 한번 들 수 있는 그런 마음을 한번 가져보세요. 여러분, 그게 대구에서 박근혜 대통령과 박정희 대통령에 대한 예우가 아니겠습니까? 여러분, 그리고 이 길을 가면서 길을 막고 가는 그런 못된 어머니도 있습니다. 이 나라 5천년 역사에서 오늘의 대한민국이 있기까지는 위대한 어머니들이 있었기 때문에 내 자식을 잘 길러서 아무것도 이 나라에 나지 않는 이 대한민국에 지식만이 살 길이라는 그 망고의 진리로 향하여 오늘 이 대한민국이 성공한 것입니다. 그런데 지금은 어머니들이 나라를 망치고 있어요. 나라를 망치고. 내 자식은 이런 데 보내면 안 된다. 너희들은 그런 데 가지 마라. 불의를 볼 때는 과감하게 몸을 던질 수 있는 그런 자질로 길러야 거기 위대한 어머니고 훌륭한 어머니입니다. 여러분, 어머니가 무엇이 그리 대단합니까? 이게 시끄럽다고 길을 막고 그런 못된 행동을 하는 것이 아닙니다. 우리가 지금 시간이 남아 돌아서 이 지금 애국운동을 하고 있습니다. 이 나라가 돌아가는 이 꼴들을 한번 보세요. 여러분, 지금 여러분 밥숟가락을 들고 입이 밥으로 들어가고 있습니까? 조금만 있으면 이 나라는 지금 분권 시대로 가면은 여러분 공산화가 됩니다. 공산화. 저는 눈물이 납니다. 지금 이틀 동안 저는 코피가 났어요. 아니, 어떤 분이 박근혜 대통령 암호를 해석을 하는데 그걸 내가 본 순간에 밤을 잠을 못 자서 이틀 동안 코피를 흘린 사람입니다. 왜 내만 이런 마음을 가지게 되는가? 대한민국 모든 국민은 이런 마음을 가지는 게 그분에 대한 예의가 아니겠느냐? 5천년 역사에서 굶주린 대한민국을 해방시킨 사람은 박정희 대통령밖에 없습니다. 여러분, 맞으면 박수 한번 치세요. 여러분, 손 어디다가 쓸 겁니까? 손! 이럴 때 박수를 치는 게 손입니다. 손! 존경하는 대구 시민 여러분, 깨어나십시오. 여러분이 깨어나지 않으면 아무도 깨어나지 않습니다. 저는 마산에서 대구까지 올 때 누구에게 자비받은 사실이 없는 사람입니다. 저는 내 돈을 들여서 서울 가고 부산 가고 대구 가고 오라는 곳은 저는 다 갑니다. 저는 하장하지 않습니다. 손에 메리키도 바르지 않습니다. 파마할 돈이 없으면 파마 안 합니다. 그 돈을 전략해서 나라가 위급할 때 써야 됩니다. 그게 바랍니까? 아닙니까? 여러분, 여러분 각성하십시오. 여러분 깨어나십시오. 그 길만이 다시 우리가 제2의 대한민국을 만들 수 있고 위대한 자유 대한민국을 되찾을 수 있습니다. 지금 청와대 주인다는 저 못된 놈, 촛불 시위할 때 일본의 좌파, 중국의 못된 놈들이 포함돼가지고 이 대한민국을 정복시켰습니다. 그놈 처음 앉을 때 뭐라 했습니까? 이게 나라냐고. 이게 지금 나라입니까? 이게 이 개같은 새끼가 이게 지금 나라입니까? 이게 나라입니까? 지금 김일성한테 쏟고 김정일한테 쏟고 또 김정은이한테 아부하는 이 못된 자식이 이 나라의 주인이 맞습니까? 여러분, 우리 다 같이 쫓아냅시다. 무엇을 여러분 주저하고 있습니까? 여러분 주저할 시간이 없습니다. 지금
나는 아이고 빠지도 되겠지. 아닙니다 여러분. 대한민국 국적을 가진 모든 사람들은 자유 대한민국의 원위치로 돌아와서 지금 영하의 몸이 된 박근혜 대통령님께서 다시 복귀하는 그날까지 저는 걸게 해주시고 동참해 주십시오. 존경하는 대구의 시민 여러분, 늦다고 생각할 때가 가장 빠릅니다. 저는 박정희 대통령을 정말 존경합니다. 그리고 박근혜 대통령도 정말 존경합니다. 5천년 역사에서 굶주림을 벗게 한 박근혜 대통령의 아버지 박정희 대통령, 그리고 우리 박근혜는 여자지만은 정말 훌륭합니다. 여러분 그렇지 않습니까? 세계 곳곳을 가면서도 유창한 영어 실력으로 세계를 사로잡은 우리의 대통령 박근혜를 여러분 다시 한번 박수 한번 보내주십시오. 힘내실 겁니다. 힘내실 겁니다. 그러나 지금 청와대 주인이 갖고 있는 저 짜파 꼬라지 새끼는 가는 곳마다 우사 칠갑, 피 칠갑, 유엔 연설에서는 아무도 뭐 몇 명 안 차놓고 저끼리 짜고 치는 고수도 없다 아니고 텅 빈 데 앉아서 무슨 유엔 연설을 합니까? 그러면 내 같으면 부끄러워서도 외국 안 나갑니다. 그리고 또 교황을 세월호에 설거머니 모시고 와서 강화문에서 세월호 사람들을 만나게 하여 기도하더니 이제는 미국이 지금 문재앙리 요놈의 자석 자꾸 그런 식을 나가면은 내가 가만두지 않겠다 하니까 이제 교황을 불러와서 이북에 데려간답니다. 그런 교황이 그렇게 할 일이 없는 사람입니까? 우리가 뭐 남북 통일을 했습니까? 그리고 문재앙이 나쁜 놈은 통일을 하려면 똑바로 해야 됩니다. 우리 천하람 김현철 이 나쁜 놈이 지령해가지고 우리 무고한 청년들이 얼마나 죽었습니까? 35명 죽었습니다. 그럼 그런 말도 하나 못하고 우리가 이렇게 해줄 때에 너희들은 무엇을 해줄래? 이런 거는 한 개도 더불어 없고 일방적으로 밀고 가는 이 못된 놈을 여러분 처단합시다. 존경하는 우리 대구 우파 시민 여러분, 여러분들이 일어나 주십시오. 박정희 대통령을 생각해서라도 여러분 일어나 주십시오. 늦다고 생각할 때가 가장 빠릅니다. 여러분들의 좋은 의견도 아낌없이 저희들한테 말씀해 주십시오. 더불어 손잡고 우리가 갈 수 있는 위대한 대한민국, 그리고 잘 살 수 있는 대한민국, 영원한 대한민국을 위하여 다 함께 전진할 것을 여러분 앞에 저는 맹세합니다. 예, 지금 옛날에 우리 박근혜 대통령 탄핵될 때 이전이 그때 8명 전원이 손석기 까라 또 천주교 뭐 신부 까라 훈장 받았어요. 그런 더러운 훈장은 절대 받는 것이 아닙니다. 여러분, 사람을 죽이고 훈장 받는 거 봤습니까? 그거는요 역사 대대로 기록될 것입니다. 역사에 이름이 남는 사람이 되느냐 역적이 되느냐는 자기 한 사람의 생각이 대한민국을 어떻게 만드느냐의 차이점입니다. 존경하는 우리 대구 애국 시민 여러분, 여러분들께서 한 분도 빠짐없이 우리 선글라스 오 사장님과 함께 저 대구 바랄땅 동아 쇼핑 앞에 매주 토요일 날 하고 있습니다. 시간이 허락하시는 분은 조금 시간을 내서라도 매주 나와주시면 감사하겠습니다. 그리고 오늘 서문시장 사장님 모두 다 장사 많이 하시고 하시는 일마다 다 잘 되시기 기원드리고 여기 나오신 애국시민 여러분들도 다 잘 되길 바라겠습니다. 대단히 감사합니다. 자, 우리 대덕화 전사님에게 다시 한 번 더 격려의 박수 부탁드리겠습니다. 자, 다음 연사분 또 연설을 간단하게 듣고 또 집회를 진행해 보도록 하겠습니다. 자, 구국동지의 사무총장 유두환 사무총장님 모시겠습니다. 여러분 따뜻한 성원의 박수 부탁드리겠습니다.
충성. 9월 24일자 워싱턴 타임즈의 제목이 트럼프 사인스 리바이스 코리안 트레이드 딜. 트럼프는 한국과 FTA 재협상 사인했다고 이렇게 제목에 나와 있습니다. 이 내용 중에 보면은 문재인은 FTA 지난 협상 결과가 최악의 협상 결과라는 것을 명시를 했습니다. FTA 체결 이후에 우리는 미국과의 무역 흑자가 훨씬 증가했습니다. 문재인이 들어온 이후에 미국과의 대미 흑자가 줄어들고 있습니다. 이번에 우리나라의 주 수출 품목 중에 하나인 자동차 트럭에 관세율을 25% 인상하기로 문재인이가 사인을 해주고 왔습니다. 대한민국 경제를 말아먹습니다. 대한민국 수출을 줄이는 게 바로 문재인이라고 생각합니다. 문재인이는 세계 제1위의 4차 산업 세계 1 기술인 원전을 폐기했습니다. 원전을 폐기할 때 그 선포식에서 3가지 새빨간 거짓말을 했습니다. 후쿠시마 원전은 바로 지진 때문에 발생했다. 후쿠시마 원전 사고는 쓰나미 때문에 발생된 것입니다. 후쿠시마 원전 사고 때문에 1368명이 죽었다는 새빨간 거짓말을 했습니다. 후쿠시마 원전에서 돌아가신 1368명은 후쿠시마 원전 폭발 사고 때문이 아니고 쓰나미 때문에 피하지 못하는 노인분들이 주로 돌아가셨습니다. 3번째 새빨간 거짓말은 고리 원자력 발전소는 설계 수명이 다했기 때문에 폐기시킨다고 그랬습니다. 이 설계 수명이라는 용어가 바로 문재인이가 만들어낸, 문재인 정권이 만들어낸 새빨간 선전용 도구인 것입니다. 영어로 Lifetime of the License, 인허가 기간을 설계 수명이란 말로 국민들한테 거짓말을 했습니다. 지금 우리 사대는 가짜 뉴스가 진실이 되고 진실이 가짜가 되고 혼돈의 시대를 살고 있습니다. 왜 그런지 아십니까? 바로 언론 때문입니다. 광우병 때문에 얼마나 많은 사람이 죽었습니까? 광우병 때문에 뇌가 뻥뻥 뚫려서 죽어간다고 한 그 얘기에 선동된 사람들이 촛불을 들고 대한민국을 아수라장으로 만들었습니다. 또다시 거짓말의 광란이 시작됐습니다. 바로 작년 태블릿 PC에 거짓말로 우리 국민들을 속였습니다. 왜 그런지 아십니까? 외국 같은 경우는 잘못된 허위 보도를 하게 되면 패방 수준의 징벌적 배상제도를 택하지만 우리 대한민국은 징벌적 배상제도가 없기 때문에 언론인들이 마음 놓고 국민들한테 거짓말을 시키는 것입니다. 저는 1980년도 대학교 3학년이었습니다. ROTC를 냈습니다. 그 당시에 광주에 있던 선배님들로부터 광주에는 북한 특수군이 들어왔다는 얘기를 저희는 지금 1980년도 6월 달에 들었지만 저는 믿질 않았습니다. 저도 데모를 했습니다. 또 거짓말 하는구나. 최근에 그 북한군이 들어왔다는 내용을 이제는 믿게 됐습니다. 5.18이 민주화라면서 광주 교도소를, 범법자를 가두는 광주 교도소를 왜 5차례나 공격했습니까? 민주화라면서 왜 범법자들을 가두는 광주 교도소를 5차례나 공격했는지 이거 설명한 적 있습니까? 총기 사망자 약 116명 중에
75%가 계엄군이 쏜 총이 아니고 시민군이 쏜 총에 사망했는데 이런 내용을 알고 계십니까? 17개군 38개 무기고를 단 4시간 만에 털어서 약 5,000정의 총기와 10몇만 발의 실탄을 훔쳐서 무장을 한 것이 이게 민주화입니까? 화순광업소를 털어서 다이너마이트를 훔쳐다가 광주도청에 설치한 것이 이게 민주화인 운동입니까? 민주화 운동이라는 것은 준법을 하는 것입니다. 목표가 좋다 하더라도 수단이 잘못되면 이것은 민주화라고 할 수가 없습니다. 광주 사태 당시에 계엄군의 총에 돌아가신 분이 있다면 이분들을 보상하는 건 맞지만 이것을 민주화라고 바꾼 것은 이것은 역사를 부정하고 역사를 왜곡시키는 것입니다. 저는 80년도에 그 사실을 그대로 다 알고 있습니다. 경상도 군인이 전라도 사람들을 죽이러 마약을 먹고 왔다는 이 새빨간 거짓말에 그 선동이 바로 작년에 태블릿PC의 그 광란의 거짓말이 또다시 시작된 것입니다. 김대엽 병풍방송에 섰고 황우석 줄기세포에 섰고 또다시 태블릿PC에 섰고 언제까지 속으실 겁니까? 계속 속으면 우리보다 못한 자들의 대화 돼지가 될 수밖에 없습니다. 이제는 우리가 진실을 알아야 됩니다. 우리는 진실을 위해서 정의를 위해서 나가야 됩니다. 이제 우리는 대한민국이 망하느냐 흥하느냐 갈림길에 서 있습니다. 망설이실 겁니까? 김정은 밑에 살고 싶으십니까? 북한 동포의 자유와 인권을 말살시키는 북한 독재정권 도와주는 것을 이게 민주입니까? 북한 김정은이를 도와주면 북한 동포의 자유와 인권이 사라지고 지금과 같은 분단 사태는 계속 이루어집니다. 북한 동포의 자유